현자를 보면 나도 그와 같아지려 하고 불현자를 보면 나 자신을 돌아보아야 한다. 우리 주변에는 존경할 만한 사람도 있고 본받고 싶지 않은 사람도 있습니다. 공자는 말합니다. 좋은 사람을 보면 배움의 기회로 삼고 부족한 사람을 보면 반면교사로 삼으라. 성공한 사람을 부러워만 할 게 아니라 그들의 장점을 내 삶에 심어야 합니다. 그리고 남의 잘못을 비난하기보다 나는 저런 모습이 없는가 하고 자신을 돌아볼 때 우리는 더 성장합니다. 세상 모든 만남이 나를 키웁니다. 오늘 존경은 본받고 실수는 거울로 삼아 보세요. 다음 명언에서 만나요.